우리 고르곤졸라는 원래 대표 피자예요, 이게. 어서 오세요. 네. 맛 보장이나요? 어. 맛 보장? 맛 보장 되냐고요? 맛 보장 되게. 이제 바로 지출해 드릴게요. 네, 내가 충전. 빨리 와. 중학교 1학년 때 본 학생인데 지금 그 학생이 좋아하는 게 저거예요, 고르곤. 그래서 그 집안이 되게 식성이 다 틀리는데 어느 날부터 고르곤졸라만 먹다 이거. 한 15분. 15분이요? 네. 네, 전화주세요. 네, 감사합니다. 명함 하나 주면 돼. 네, 명함에 나와 있습니다. 셋 이상이지? 네. 네. 사람 밀리면은 시간이 많이 걸려요. 그래서 토핑을 해서 미리 보관해요. 그러면은 손님들이 오면은 바로바로 토핑 더 해가지고 금방금방 하죠. 베이컨하고 콤비하고 베이컨하고 좀 피자가 또 치즈로 만든 이제 우리가 흔히 얘기하는 떡볶이집 치즈나 그러니까 좀 음식이 싸면서 치즈가 들어간 거는 그 프로테즈가 있어요. 오리지널하고 그 이미테이션하고 그러니까 식용유로 만드는 그러니까 좀 싼 치즈하고 비싼 치즈하고 섞어 있는 것도 있고 근데 우리는 비싼 치즈야.
오리지널 100%짜리. 송곳은 12,000원. 몇 분이서 아니 하나 주세요. 여기
작은 것 같아.